చీమ రుచులకు స్వాగతం. ఈరోజు మనం మునక్కాయ కర్రీ ప్రిపేర్ చేసుకున్నామండి. దానికి కావాల్సిన పదార్థాలు నేను ఇప్పుడు చూపిస్తాను, మీరు చూడండి. 3 ఉల్లిపాయలు చిన్నగా కట్ చేసుకొని పెట్టుకున్నా, 2 టమోటాలు చిన్నగా కట్ చేసుకొని పెట్టుకున్నా, కొద్దిగా కొత్తిమీర, కొద్దిగా కరివేపాకు, 2 మునక్కాడలు, మసాలా దినుసులకు నూనె, ఉప్పు, కారం, ధనియాల పొడి, పసుపు, అల్లము, వెల్లుల్లి, కొబ్బరి 3 పేస్ట్ వేసి పెట్టుకున్నామండి. ఇప్పుడు మనం ప్రిపేర్ చేస్తున్నాం. నూనె వేస్తున్నాం. నూనె వేడయ్యాక ఉల్లిపాయలు వేసుకున్నాం. ఇప్పుడు ఉల్లిపాయలు బ్రౌన్ కలర్లోకి వచ్చినాయండి. తర్వాత మనం టమోటాలు వేసుకున్నాం. ఇప్పుడు టమోటాలు మగ్గేంత వరకు దీంట్లో కొద్దిగా సాల్ట్ వేసుకుంటే తొందరగా మగ్గుతాయి. అలాగే పసుపు కూడా వేసుకున్నాం. ఇప్పటికైనా టమోటా తొందరగా మగ్గాలంటే ఉప్పు, పసుపు వేసుకోవాలి. ఇప్పుడు కరివేపాకు వేసుకోవాలి. ఇప్పుడు టమాటా మగ్గింది, మనం మునక్కాడలు వేసుకున్నాం. ఇది బాగా కొద్దిసేపు ఫ్రై కావాలండి. అల్లము, వెల్లుల్లి, కొబ్బరి పేస్ట్ వేసి పెట్టుకున్నాం కదా, అది 2 టేబుల్ స్పూన్లు వేయాలి. తర్వాత కారము, ధనియాల పొడి, కొద్దిగా సాల్ట్, ఈ కూర ఇలా చేసుకుంటే చికెన్ కంటే టేస్ట్గా ఉంటాయండి. వీటిని కొద్దిసేపు మగ్గనిద్దాం. వీటిలో కొద్దిగా మునక్కాడలు ఉడకనీకి కొద్దిగా వాటర్ పోసుకున్నామండి. లాస్ట్గా కొత్తిమీర వేస్తాం. కొత్తిమీర ఇట్లా వేసుకుంటే ఫ్లేవర్ బాగా పడుతుంది దానికి, కూరకి. ఇంకా అవి ఉడికేంత వరకు మనం వెయిట్ చేద్దామండి. ఇది మనం ఇంకా కొద్దిసేపు ఉడకాలండి. ఉడికిన తర్వాత మళ్ళీ ఒకసారి చూద్దాం.
చూడండి దగ్గరకు వచ్చింది, ఇంకా కొద్దిసేపు టైం పడుతుందండి. చూడండి మునక్కాయల కూర ఇలా నూనె అంతా పైకి తేలాలి, అప్పుడు ఉడికిందని మనం అర్థమవుతుంది. ఇప్పుడు ఈ మునక్కాయ కూర రెడీ అయిపోయిందండి. అంతే. మా ఛానల్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనుండే గంట కొట్టండి. థ్యాంక్స్ అండి.